บ่ มาออกพรรษา เออ บ้านอื่นก็มาอยู่บ่ยาย บ่ เฮาก็บ้านเฮานี่แหละ บ้านนี้ หนึ่งก็เขาก็ลงวัดบ้าน บ้านนี้เพิ่นเทศน์เฒ่าก่ำกาดำ มันเทศน์ อันเล่าเป็นนิทานไปจังซี่บ่ เออ เป็นนิทาน เพิ่นบ่ได้เผยพระธรรมให้เฮาฟังซะบ่ บ่ เป็นนิทานคือเฮาฟังอันหมอลำหมู่นี่แหละ เออ เฮาคือสิมีความเข้าใจว่าอันพระพุทธเจ้าเพิ่นตรัสรู้อีหยัง เพิ่นอันเผยพระธรรมจังใด เฮาคือสิจักซั่นยาย จักแล้ว ยามทำวัตรเพิ่นก็ลงมาพาทำวัตรอยู่ เพิ่นทำวัตรเพิ่นเฮ็ดจังใด เพิ่นพาเฮาเฮ็ดจังใด พาเฮาทำวัตรนี่แล้ว ทำวัตร บาดพาเฮานั่งสมาธิอยู่บ่ นั่ง นั่งเฮาเฮ็ดจังใดนั่งบาดนี้ เฮาก็บ่ได้เฮ็ดจังใดแล้ว อันเฮาเบิ่งลมหายใจจังซี่บ่ พุท พุท พุทโธ เพิ่นให้ว่าจังซี่บ่ โอ้ เนาะ บาดนี้เฮาเข้าใจบ่ว่าพุทหมายถึงอิหยัง โธหมายถึงอิหยัง เฮาเข้าใจบ่ยาย เพิ่นเว้าอยู่หั่นมีจื่อ เออ เฮาบ่จื่อ เพิ่นบรรยายให้ฟังอยู่หั่นมีจื่อ เออ จื่อแต่มื้อเพิ่นเว้าหั่น บาดนี้ยายมีความเข้าใจได้ส่ำใดซั่นน่ะ การเกิดมาเป็นมนุษย์มัน เฮามีความเข้าใจจังใด เห็นทุกข์หรือยังจังซี่นะ ก็บ่ทันจักเนาะยายเนาะ จัก เพิ่นบ่เว้าสู่ฟัง บาดนี้ยายฮู้บ่ว่าพระหมายถึงอิหยัง บ่ ก็คือสิบ่จักเนาะยายเนาะ จักจ้ะ พระนั่นหมายถึงพระอรหันต์เด้อยาย เพิ่นก็เว้าเฮาฟัง บรรยายเฮาฟังก็มา มันมีจื่อในสมองแม่ใหญ่นี่ บ่แม่นครับยาย ข้าครูเป็นผู้สอนที่ดี บรรยายให้เฮาฟังเข้าใจนั่น เฮาก็ต้องเข้าใจยาย เพิ่นก็แนะนำเฮาอยู่เด้ เพิ่นก็ดี เพิ่นแนะนำว่าจังใด แนะนำเรื่องนี้แล้ว เรื่องเจ้าเว้าอยู่นี่แล้ว มันมีจื่อ เออ เพิ่นว่า เพิ่นเคยว่าอันธรรมะหมายถึงอิหยัง เพิ่นเคยเว้าอยู่บ่ เว้าให้มันจื่อ เพิ่นก็เว้าว่าฟัง เพิ่นก็สิสอนอยู่ เพิ่นก็สิให้มันมีจื่อนะ เฮาบ่จื่อเอง มันเป็นในสมองนี่ โอ้ แม่ใหญ่ก็คือจังอัน เป็นตามีปัญญาหลายอยู่ คือสิบ่จื่อ คือแต่ อ้าว บ่ว่ากัน ข้ามเขา ครับ ครับ ข้ามอยากนอนนั่นแล้ว หาเว้าอยู่บ่อนเฮาอยากนอนนั่น เฮามานอนจำศีลนั่น เฮาอยากนอนนั่น โอ้ แม่ใหญ่ก็มาจำศีลอยู่ เออ มาจำศีลคู่ศีลนั่นแล้วคู่ปี ออกเข้าออกพรรษาแล้ว เฮาอยากนอนแล้วก็เฮาก็เว้า กราบสามเทื่อแล้วเฮาก็เว้า สาธุ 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 ผู้ข้ามานอนวัด ขออย่าให้เป็นกรรม เออ ผู้ข้ามานอนศาลาโรงธรรม ขออย่าให้เป็นเปรต ผู้ข้าตัดกิเลสแล้ว ใจตั้งต่อศีล ศีลพระพุทธยกขึ้นไว้เพียงตา ศีลพระธรรมยกขึ้นไว้เพียงเกล้า ศีลพระพุทธเจ้ายกไว้เกศเกศา ผู้ข้ามาทำบุญสร้างเชิญคุณพ่อแม่ ลูกอยู่เฮือน ผัวอยู่บ้าน หลานอยู่พุ้น บุญได้ท่อกัน กราบสามเทื่อแล้วก็นอน เฮาได้ส่ำนั้นเนาะ บาดนี้คำที่เฮาเว้าไปทุกคำทุกคำนี่ เฮามีความเข้าใจบ่ เฮาอยู่หั่นมันลืมหั่น เออ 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 มันหลง บาดนี้คำที่เฮาขอ เฮาขอให้เป็นจังซั่นเป็นจังซี่ อันแม่ใหญ่คิดว่ามันสิเป็นคือเฮาขออยู่บ่ คันซั่นผมมาสิไปเฮ็ดนา ผมมาสิไปหาเงิน คันขอได้ยาย แม่นบ่ ผมมาสิเฒ่า อ่ะ ประมาณนี้เด้อครับเด้อ เออ ข้อยก็จะเอามื้อหน้า พุ้น เออ ขอบคุณหลายๆ ครับผม หน้านี่ หน้าอยู่ ครับผม คือสี่ แนวสี่แยกนี่ ห้องแม่ใหญ่ ครับ ครับ ขอบคุณหลายๆ ยาย ผมก็เมือก่อน ผมมาเล่นนำยาย ขอบคุณหลายๆ เด้อ เดี๋ยวจะเปิดให้ฟังบาดนี้